హైదరాబాద్ గాంధీ భవన్ వద్ద ఉద్రిక్త పరిస్థితి నెలకొంది. వికలాంగుల సంఘం ఆధ్వర్యంలో నిరసనకు దిగారు. గాంధీ భవన్ మెయిన్ గేట్ వద్ద ఆందోళన చేపట్టారు. వికలాంగులకు రాజకీయ రిజర్వేషన్లు ఇవ్వాలని డిమాండ్ చేశారు. దీంతో నిరసనకారులను పోలీసులు అడ్డుకున్నారు. హైదరాబాద్ గాంధీ భవన్ వద్ద ఉద్రిక్తత నెలకొంది. వికలాంగుల సంఘం ఆధ్వర్యంలో నిరసనకు దిగారు. గాంధీ భవన్ మెయిన్ గేట్ వద్ద ఆందోళన చేపట్టారు. వికలాంగులకు రాజకీయ రిజర్వేషన్లు ఇవ్వాలని డిమాండ్ చేశారు. దీంతో నిరసనకారులను పోలీసులు అడ్డుకున్నారు. పెన్షన్లు పెంచి వెంటనే వికలాంగులు